웹스퀘어 퀵하이드입니다. 그리드뷰의 로우넘 로우 마우스오버 컬러 속성에 대해 알아보겠습니다. 이 속성을 사용하면 마우스오버되는 행에 표시되는 색상을 행번호를 표시하는 컬럼의 셀에도 동일하게 표시할 수 있습니다. 사용 예입니다. 마우스오버 시 특정 색상을 표시하려면 로우 마우스오버 속성을 트루로, 표시할 색상은 로우 마우스오버 컬러 속성 값으로, 그리고 행번호 컬럼에도 마우스오버 색상을 적용하기 위해서는 로우넘 로우 마우스오버 컬러 속성을 트루로 설정하십시오. 현재 그리드뷰의 로우 마우스오버 속성은 트루, 로우 마우스오버 컬러 속성은 그린으로 설정되어 있습니다. 마우스오버된 행에 초록색이 표시되지만 행번호 컬럼에는 표시되지 않습니다. 스튜디오로 돌아옵니다. 로우넘 로우 마우스오버 컬러 속성 값도 트루로 설정하십시오. 저장합니다. 화면을 다시 로딩합니다. 마우스오버된 행 전체가 초록색으로 표시됩니다. 즉, 행번호 셀도 마우스오버 색상이 적용되어 표시되는 것을 확인할 수 있습니다. 웹스케어 퀵가이드를 시청해 주셔서 감사합니다.